근데 저도 이제 역학을 좀 공부해봤었는데 예. 영화 때문에 내가 보완해야 될 부분을 조금 알아서 이렇게 원처럼 잘 순환할 수 있게 도와준 학문이라고 그러더라고요. 그러면 실질적으로 생년월일을 한번 드려보세요. 몇 년생이시죠? 75년생이고요. 75년생이요. 일단은 김준호님은 겨울에 그 모닥불 같은 분이에요. 한겨울에 모닥불, 마당에 피워놓은 모닥불 있잖아요. 위태로운 거 아니에요? 모닥불은 통통하잖아. 맞습니다. 아, 맞아. 뭐 위태롭다 해서 엉망진창은 아니고요. 이제 기운을 말하는 거예요. 아, 예. 비가 내린다든지 그러한 그 기운이 올 때는 좋지 않고요.